이번에 소개드릴 작가는 문혜자 작가입니다. 아트스탁에서는 문혜자의 작품 중에서도 Music for Him to the Immortal Wind라는 작품을 소개할 예정인데요. 문혜자 작가는 리듬, 빛과 같은 비물질적 대상을 꾸준히 화면에 옮겨왔습니다. 이러한 주제들은 대체로 색채의 조화나 대비, 기하학적 형상으로 표현되었습니다. 이번 작품은 그 중에서도 추상만 고집했던 그녀의 관심이 스토리가 담긴 구체적인 형상으로 이해하는 과정을 보여줍니다. 이들은 모두 이전 시리즈와 마찬가지로 삶의 긍정과 생명의 순수함을 나타내는 데 수령합니다. 이러한 그녀의 작품은 폭넓은 해석 가능성과 함께 공감각적 심상을 유발합니다. 열린 화면으로서 관객이 자신만의 감정을 유의할 수 있도록 돕는다는 점에서 그녀의 작품은 예술적으로 높게 가치평가됩니다.